네, 자 호흡기계 강의에 이어서 계속 하겠습니다. 이번 시간은 몸살약. 자 제품을 보니까 갈근탕 이렇게 있네요. 갈근탕 구경 한번 해보시고, 그 다음에 보니까 갈근탕이 있고 인삼패독산이 있고 이렇게 약국에서 판매를 하고 있네요. 보시고, 그 다음에 이거 보니까 여기는 또 그러니까 그냥 패독산이라고 적혀 있는데, 이 패독산이라고 적혀 있는 게 뭐가 있냐면은 기본이 그냥 패독산, 그 다음에 이쪽에 보면은 인삼패독산, 그 다음에 여기는 그냥 패독산이라고 적혀 있는데, 이 안쪽에 설명서나 이런 걸 잘 뜯어보면은 형방패독산이 있습니다. 형방패독산을 좀 가미시킨, 변경시켰다. 그래서 그냥 패독산이 기본형인 몸살약이고, 그 다음에 거기에 인삼이 들어간 게 있고, 인삼이 아니고 형방으로 들어간 게 있고, 그렇겠습니다. 그래서 인삼패독산이 들어가게 되면 어떻게 되냐? 인삼이 들어가게 되면은 더 기력을 보충하게 되고, 그리고 속이 더 편안해요. 인삼은 속이 편안하다 자꾸 외워야 됩니다. 그래서 더 허약한 사람들한테는 인삼패독산이 더 좋고, 형방패독산은 뭐냐면 형계 방풍이 들어가서 형방 패독산인데 더 센 약이에요. 그래서 몸살을 더 세게 들어갔습니다. 그래서 기본 패독산에다가 몸이 허약한 사람은 인삼패독산, 그냥 패독산에서 더 세게 몸살에 더 강하게 들어가면은 형방패독산, 그렇게 구분을 하시면 되겠습니다. 자, 그리고 이제 또 이런 제품이 있는데, 이게 이부프로펜이 그 몸살약이 쓰잖아요. 근데 이부프로펜 아르기닌이라고 들어가 있는 제품이 몇 가지가 있어요. 그래서 이 아르기닌이 이부프로펜에다 붙여버리면은 약제약적으로, 그래서 장에서 흡수가 될 때 아미노산 수송 수용체라고 따로 있습니다. 그래서 이부프로펜 혼자 있으면 얘는 수동수송으로 들어가는데, 아르기닌이 붙어 있게 되면 그 아미노산 수송체라고 하는 능동 수송체에 의해서 더 빠르게 흡수가 될 수 있습니다. 그래서 흡수 촉진 목적으로 썼다, 그렇게 보시면 되겠습니다. 자, 그리고 갈근탕에 대해서 설명드릴게요. 몸살하면 이제 갈근탕이 되게 중요합니다. 그래서 갈근탕은 감기 초기 몸살약이다. 그런데 근육통에도 매우 좋아요. 그래서 근육통, 몸살, 그리고 중요한 것은 땀이 안 나는 사람한테 쓴다. 그렇게 보시면 되고, 땀을 빼주는 해표제다. 그래서 해표라는 건 뭐냐면 한방에서 해는 해결해 주는 거예요. 표는 바깥이 표고, 그래서 바깥으로 해결해 준다. 뭐냐? 땀을 내게 해준다. 그래서 해열 진통제 개념인데, 해열을 어떻게? 내가 땀을 내니까 발산 해가지고 땀으로 이게 물이 나가면서 열이 빠져나가거든요, 실제로. 그래서 땀을 내게 해준다는 얘기는 해열제라는 얘기입니다. 그래서 그런 식으로 생각하면 되고, 갈근탕은 갈근, 계지, 마황이 주로 들어가 있는 약인데, 갈근이 엄청 많이 들어가 있어요. 그래서 주로 갈근의 효과가 거의 답니다. 근데 갈근이라는 게 뭐냐면은 신온해표, 생진서근, 한방으로 그렇게 이야기를 하는데, 신온, 그래서 온은 따뜻하게, 그러니까 몸을 따뜻하게, 몸살에 열을 바깥으로 빼준다. 해표, 바깥으로 따뜻한 기운을 빼준다. 그래서 해열제라는 얘기고, 생진석은 진액을 만들어준다. 그래서 땀을 내게 해준다. 이렇게 개념을 보시면 되고, 또 이 갈근탕은 또 산부인과에서, 소아과에서도 많이 팔려요. 그래서 어떻게 팔리냐면은 모유 분비 촉진제입니다. 그래서 출산을 했는데 모유가 잘 안 나와요. 그럴 때 갈근탕을 먹게 되면은 모유가 잘 나오게 할 수 있습니다. 땀을 내는 게 아니라 모유가 잘 나오게, 이게 그렇게 신혼 해표가 되는 거거든요. 그런 목적으로 많이 씁니다. 실제로 산부인과에서도 먹으라고 해요. 그거를 임산부 먹어도 괜찮습니다. 자, 그리고 이제 갈근탕이 해열 진통, 근육이완, 몸살, 이런 효과가 좀 있다. 그래서 근육을 풀리는데, 이 근육이 또 부위가 있습니다. 어떤 부위냐면은 여기 이쪽에 목덜미 뒤쪽. 그래서 갈근탕을 편두통약으로도 씁니다. 그냥 두통, 긴장성 두통, 그렇지. 긴장성 두통으로 특히 많이 쓰죠. 긴장성 두통이라면은 내가 스트레스 받고 그래가지고 근육이 경직되면서 머리도 아프고 두통이 오고 막 이런 거거든요. 그래서 근육도 풀어주고, 이 목덜미 뒤쪽도 풀어주고, 몸살도 완화시켜주고, 그런 개념으로 보시면 되겠습니다.
자, 인삼패독산하고 갈근탕하고 차이점 또 이야기할게요. 자, 갈근탕은 뭐냐면은 그냥 몸살약으로 막 주기 좋은 게 갈근탕. 근데 갈근탕보다 한 단계 센 게 필요해요. 예를 들어서 갈근탕보다 조금 더 센 게 뭐냐? 패독산. 패독산입니다. 패독산인데 더 허약하게 가지고 허약해서 좀 비실비실한 사람한테, 속이 안 좋은 사람한테, 민감한 사람한테는 인삼패독산을 씁니다. 튼튼한 사람은 형방패독산으로 바뀌고요. 그래서 결론적으로 인삼패독산, 이게 제일 많이 씁니다. 인삼패독산을. 감기, 몸살, 관절통, 땀이 안 나는 사람, 땀을 내게, 근데 위장도 편안하게 이렇게 하는 게 인삼패독산이다. 그래서 갈근탕과 인삼패독산의 공통점, 둘 다 땀이 안 나는 사람. 내가 만약에 땀이 줄줄줄줄 흐르면서 몸살 기운이 있다, 이러면 둘 다 이거 약 안 맞는 약이에요. 약 쓰면은 땀이 더 많이 나가지고 더 상태가 안 좋아집니다. 그리고 여기 보시면은 이게 적은 게 좀 차이점이 있죠. 갈근탕은 몸살, 두통, 근육통 이렇게 적어놨어요. 근데 인삼패독산은 몸살, 관절통 적어놨습니다. 그러니까 몸살이 더 심해지면 관절통까지 삭신이 쑤시는 거죠. 삭신이 쑤실 때는 갈근탕보다 패독산이 더 세게 잘 듣는다. 그렇게 구분하시면 되고요. 이렇게 돼 있고, 그다음에 쌍화탕. 쌍화탕은 차이점이 뭐냐면은 내가 그 약국에서 몸살약 주세요 해가지고 타이레놀이나 덱시부프로펜이나 그거에다가 갈근탕 하나 주면 되죠. 그렇게 주면 되는데 내가 그 땀이 나는지 안 나는지 물어보기도 힘들고 좀 이렇게 잘 모르겠어요. 그러면은 그냥 주기 편한 게 쌍화탕이에요. 얘는 땀이 나든 안 나든 아무 상관이 없습니다. 그냥 줄 수 있다. 이것도 몸살에 주면 되는데 쌍화탕은 누구에게나 막 줄 수 있어요. 그런데 쌍화탕이 감기약이에요, 아니에요? 쌍화탕은 감기약이 아닙니다. 쌍화탕은 뭐라고 되어 있냐면은 이거 피로회복제예요. 분류상으로. 피로회복제고 주요 효능이 어떻게 되어 있냐면은 그 설명서에 피로회복, 혈액순환 개선, 면역력 강화, 통증 완화. 통증 완화가 몸살에 되긴 되는 겁니다. 몸살. 통증 완화, 음기 보충, 진액을 보충한다. 이렇게 되어 있는 게 쌍화탕이고, 쌍화탕이라고 하는 거는 동의보감에 뭐라고 적혀 있냐면은 좀 안 좋은 얘기지만 어쨌건 방사 후 노역, 노역 후 방사, 이렇게 쌍화탕이 정의가 돼 있어요. 그게 무슨 얘기냐? 하여튼간에 결론은 피로회복입니다. 피로회복, 너무 지나친 노역, 노역이 이제 노동이거든요. 노동 이런 걸 많이 했을 때, 그리고 뭐 방사를 했을 때, 방사라는 건 뭐냐? 이 음기 보충, 음을 보충해준다. 부족한 진액을 보충해준다. 뭐 그런 개념으로 보시면 되거든요. 그래서 그런 것들을 뭐 부족한 것을 다 쏟은 것을 보충해주면서 피로회복을 해주는 게 쌍화탕인데, 이 쌍화탕에 현대의학적으로 감기에 어떤 논문들이 많이 나왔냐면은 실제로는 면역력이 되게 강화가 된대요. 그래서 면역 기능이 상당히 좋아진다. 그래서 감기는 감기 바이러스에 대한 면역을 회복하기 위해서 실제로 양방 감기약에다가 쌍화탕을 같이 먹게 되면 훨씬 잘 나요. 감기약으로 좋습니다. 왜? 면역이 좋아지니까. 이런 면역력이 좋아집니다. 그리고 혈액순환, 진액 보충, 이런 것들이, 진액이라는 얘기는 한방에서 진액은 그런 어떤 면역계의 면역 샘플, 림프계 면역기계의 어떤 그런 활성들, 그런 부분이 좀 좋아지는 것도 좀 연관이 있습니다. 그러나 쌍화탕이 감기약이 아니기 때문에 감기약이 나왔습니다. 예, 감기약이 나왔는데 어떻게 됐냐면은 뭐 예를 들어 원탕 이런 것들이 많이 팔려요. 이 원탕은 뭐냐면은 이 병에 한방 감기약 이렇게 써놨습니다. 그러니까 해결이 된 거예요. 한방 감기약으로 적어놨어요. 적어놨는데 이 쌍화탕에다가 5가지 약재를 더 집어넣습니다. 그래서 감기약으로 허가를 받았는데, 감기약으로 허가를 받기 위해서 뭐가 들어가야 되냐? 갈근탕이 들어가면 되죠. 그래서 갈근 들어간 겁니다. 갈근이 들어가면 어떻게 된다? 갈근이 뭘까요? 어떤 식물일까요? 칡입니다. 갈근은 칡이에요. 칡뿌리가 갈근입니다. 칡을 그냥 먹어도 돼요. 자, 칡차를 먹어도 되고, 칡을 먹게 되면 갈근, 이 몸살약이에요, 갈근이. 그래서 갈근이 몸살이 되는 거고, 현삼이 인후통, 백지가 두통, 길경이 기침가래, 뭐 이런 것들이 더 들어갔기 때문에 감기약으로 바뀌었다. 그래서 기본은 쌍화탕이다. 이렇게. 근데 이것도 원탕도 막 주기가 좋죠. 왜?
땀이 나는지 안 나는지 무슨 뭐 감기 몸살이 심한지 안 심한지 아무 상관없어요. 그냥 아무한테나 막 줘도 되는 겁니다. 그러니까 주기가 편한 거죠. 시오게지탕이라는 건 뭐냐? 우리가 그 전 시간에 뭐라고 제가 강의를 했냐면은 소시오탕이라는 걸 강의를 했습니다. 이 소시오탕은 반표 반리 그래가지고 반은 표에 반은 리에 들어갔다. 그래서 표라는 거는 초기 감기 증상, 기침가래, 재채기, 몸살 이게 표고 리는 더 심하게 악화돼가지고 더 이제 깊숙이 폐렴이라든지 아니면 전신 감염이라든지 더 악화가 된 게 리로 들어간 건데. 반표와 반리는 소시오탕이고, 근데 게지탕이라는 건 뭐냐면은, 이 게지는 아까 갈근탕에 게지 들어가거든요. 그래서 표에 표. 그래서 몸살약이거든요. 게지탕이. 그래서 시오게지탕이라는 건 뭐냐? 3분의 1이 리, 3분의 2가 표. 굳이 얘기하기를 하자면 소시오탕은 반. 시오게지탕은 소시오탕에다가 표를 더했단 말이에요. 그러니까 표반, 표리 뭐 이렇게 그 정도 느낌입니다. 근데 결론이 뭐냐? 안 낫는 감기, 굳이 이야기하자면 안 낫는 감기 뭐죠? 표에 들어왔는데 낫질 않고 일주일이 안 나요. 안 나고 계속 악화가 되고 계속 2차, 3차 감염되고 몸이 너무 허약해서 그 감기 바이러스를 이길 수가 없어요. 그래서 더 악화되는 안 낫는 감기. 낫지 않는 감기에는 시오게지탕으로 바뀐다. 그렇죠? 리에 들어갔으니까. 그렇게 개념 잡으시면 되겠습니다. 그래서 소시오탕이 있고 시오게지탕이 있다. 두 가지를 또 구분해서 이렇게 표증이 있고 일단은 반표반리가 들어가게 되면 왕래, 한열, 흉역고만, 구고, 인건, 목현 이렇게 입이 쓰고 목이 아프고 뭐 이런 거를 반표반리라고 합니다. 이렇게 넘어가죠. 자, 몸살약 주세요. 몸살약. 그러면 콧물, 재채기, 가래, 인후통. 그러니까 몸살약만 준다고 하면은 그냥 엔세이드 하나, 그 다음에 갈근탕이나 쌍화탕이나 인삼배독산이나 그렇게 두 개만 주면 되는데 만약에 콧물, 가래 다른 게 있을 수도 있잖아요. 있으면은 그거에 대한 약을 주고 으슬으슬 추워요. 또 춥고 떨려요. 몸살이죠. 몸살 오한이죠. 그래서 갈근탕을 줄 건지 폐독산을 줄 건지 쌍화탕, 원탕을 줄 건지 셋 중에 하나 주면 되는 거고요. 땀이 나요 안 나요? 이렇게 물어보면은 땀이 없으면 갈근탕이나 폐독산이 맞고요. 땀이 만약에 있다. 땀이 있는지 없는지 모르겠다. 쌍화탕, 원탕이 맞고요. 자, 근육통이 심해요. 그럴 때는 근육통을 좀 더 보강을 해서 이부프로펜을 세게 쓴다든지 근육이완제를 경우에 따라 쓸 수 있다든지 많이 피곤해서 또 몸살인데 또 많이 피곤하면서 몸살이면은 피로회복제가 또 들어가면 좋긴 합니다. 피로회복제를 따로 줘도 되고 한 번 먹는 피로회복제도 있으니까 그리고 아니면 쌍화탕이 피로회복제니까 자 언제부터 시작됐어요? 이거는 이제 감기 초반이냐 아니면은 몸살은 보통 감기 초반에 오고 한 3일 정도 지나면 뭐로 바뀐다고 그랬죠? 콧물이 코막힘이 악화되거나 기침가래가 심해지거나 이쪽으로 넘어가게 되는데 감기 초반인지 보는 거고 아니면은 그게 아니고 오래된 것 같은 경우에는 근육통도 생각해 볼 수 있는 거예요. 지금 감기 몸살 말고 정형외과적인 근육통 그런 쪽으로 좀 이렇게 구분을 할 수도 있다. 그렇게 보시면 되고요. 자, 흔한 감기 몸살약이 뭐가 있냐? 아세타미노펜, AAP. 거기에 비타민 B1이 같이 들어가 있는 이런 제형도 있고 아세타미노펜만 들어간 건 타이레놀이고 아세타미노펜을 줄 수도 있는데 이부프로펜이나 덱시프로펜을 줄 수도 있고 이거에다가 이제 한방제제를 보통 같이 줍니다. 한방제제 이런 것들을 주는데 갈근탕, 폐독상, 쌍화탕, 피로회복제 이런 것들을 줄 수 있다. 자, 그래서 기본이 이거죠. 해열 진통제에다가 갈근탕을 주는 겁니다. 기본이. 근데 갈근탕을 어떻게 주냐면은 하루치를 주는 게 좋아요. 그래서 한 포를 판매하는 거랑 세 포를 판매하는 거랑 다르다. 기술이다. 그리고 세 포를 판매할 때 요거 지금 한 포 같죠? 세 개 얹어놓은 거예요. 그래서 이렇게 해서 일단 하루치 드릴까요? 그러면은 네 하루치 주세요 하면서 세 포를 가져갑니다. 근데 자 이렇게 세 개를 펼쳐놓고서 자 여기 있습니다. 하루치입니다 하면 벌써 주지 말고 한 개만 주세요. 아니면 빼세요. 네, 이것만 먹을게요. 이렇게 바로 바뀐다. 그래서 겹쳐서 줘라. 이렇게 말씀을 드리고요.
자, 그리고 해열 진통제와 물약을 줄 수도 있습니다. 이렇게 포로 된 것도 있고 물약으로 된 것도 있다. 그래서 쌍화탕 이렇게 포로 된 것도 있고 갈근탕을 줄 수도 있고 쌍화탕을 줄 수도 있고 십신탕을 줄 수도 있다. 이 십신탕이라는 건 뭐냐면 새로 나온 건데 예를 들어 또 이런 게 있습니다. 갈근탕에다가 승마를 집어넣어서 승마 갈근탕에다가 향소산이라고 그전 시간에 어디 알약에 향소산 들어가 있는 거 있었는데 향소산이라는 건 몸살약입니다. 그래서 두 가지가 같이 들어간 건데 저 십신탕이 새로 나왔습니다. 이제 저런 건 뭐냐? 땀이 나던 안 나던 크게 상관없이 쌍화탕 원탕처럼 막 줄 수 있는 약입니다. 막 줄 수 있는데 쌍화탕 원탕보다 몸살에 효과가 더 좋아요. 가격도 비싸고 그런 게 있습니다. 그런 것도 있고 그리고 경옥고를 줄 수도 있어요. 그래서 경옥고는 이제 나중에 피로회복 그 자연강장 시간에 배울 거지만 뭐 공진당이 있고 경옥고가 있고 태반제제가 있고 막 요즘에 뭐 알부민 좀 별로 안 좋은 거지만 뭐 알부민도 있고 그런데 경옥고라고 하는 것은 호흡기계의 보약입니다. 특히 호흡기계에 좋아요. 그래서 감기에 특히 좋아요. 그리고 뭐 코로나 후유증에 좋고 감기로 인한 후유증에 좋고 그래서 그런 거를 보호하는 데는 경옥고가 좋습니다. 참고 삼아 호흡기 감기에 좋은 겁니다. 자, 그리고 또 이제 요걸 한번 볼게요. 그래서 신체 건강하고 체격이 좋은 사람의 몸살. 그래서 진통소염제 아무거나 하나에다가 갈근탕을 주세요라고 이렇게 해놨죠. 그래서 갈근탕은 땀이 안 나고 몸살 근육통. 그래서 땀 안 난다는 얘기가 없기 때문에 조금 아쉬움이 있다. 자, 그런데 여기 보시면은 뭐라고 이 사람이 구분을 했냐면은 이 약사가 허약하고 비실비실한 사람의 몸살에는 패독산을 주라고 했어요. 이게 되게 잘못된 게 뭐냐면은 이렇게 구분하는 거 아닌데 근데 맞아요. 왜 맞냐면은 이 패독산이라고 보통 돼 있는 게 지금 패독산이 뭐라고 그랬죠? 패독산, 인산패독산, 형방패독산이라고 있잖아요. 근데 대부분이 인산패독산이에요. 실제 제품들이. 이게 포장지에는 안 써 있어요. 포장지에 안 써 있는데 그거 뜯어보면 인산패독산인 경우가 좀 있습니다. 거기 뒤에 봐서 인삼이라는 게 한 글자라도 적혀 있으면 인산패독산이에요. 그렇게 구분하시면 됩니다. 그래서 인삼이 만약에 들어가 있으면은 허약하고 속이 안 좋은 사람이 맞습니다. 딩동댕이에요. 근데 저게 혹시나 형방패독산인 경우에는 형방패독산은 이 뒤에 열어보면 나와요. 그게 형계방풍이라는 글자가 있으면 그냥 형방패독산입니다. 근데 만약에 그런 경우에는 허약한 사람한테 쓰는 게 아니고 더 몸이 튼튼하면서 몸살이 하여튼 심한 사람들 더 센 약이기 때문에 너무 허약한 사람은 부작용 많이 납니다. 형방패독산은. 되게 속도 안 좋고 되게 막 부작용이 더 날 수 있다. 그렇게 구분해서. 근데 만약에 인산패독산인 경우에는 비실비실한 사람의 몸살에 맞습니다. 딩동댕이에요. 그리고 두들겨 맞은 것처럼 온몸이 욱신욱신거린다. 이런 경우는 작약감 총탕으로 바꿨을 경우에는 정형외과 약인 겁니다. 지금 이건 지금 몸살로 본 게 아니에요. 이거 작약감 총탕은 정형외과로 본 겁니다. 근육통으로. 자, 이것도 볼게요. 여기 보시면은 종합감기, 열, 근육, 호감기, 목뒤, 뻣뻣, 종합감기약의 갈근탕, 그리고 면역 증진제. 자, 그런데 지금 우리가 갈근탕을 지금 수업을 하면서 몸살약이라고 수업을 하는데 갈근탕이 종합감기약이다. OX. 어떻게 될까요? 종합감기약입니다. 갈근탕은. 네, 상대적으로. 그렇게 주시면 돼요. 그냥 무식하게 갈근탕 종합감기약으로 그냥 막 주세요. 주면 되는데 패독산은 종합감기약일까요? 몸살약일까요? 이게 지금 아주 어려운 한방 강의입니다. 아주 되게 고차원으로 들어간 거예요. 근데 쉽게 가르치는 겁니다. 왜? 갈근탕은 몸살약인데 그냥 종합감기약처럼 써도 됩니다. 왜? 거기에 콧물, 코막힘, 재채기가 들어가 있어요. 실제로 갈근탕에. 그런데 패독산이라는 건 뭐냐면 아까 제가 어떻게 강의를 했냐면은 근육통에는 갈근탕, 거기에 관절통이라든지 좀 더 심한 몸살에는 패독산이라고 제가 강의를 했거든요. 그런데 패독산은 종합감기약이 아닙니다. 이건 100% 몸살약이에요. 그렇게 구분하시면 돼요. 갈근탕과 패독산의 차이점 아시겠죠? 좀 약하고 순한 게 갈근탕, 더 몸살약이 패독산. 구분을 그렇게 하시고 그렇게 구분하시면 됩니다. 거기에 인삼 들어가면 속 안 좋은 사람한테도 좋으니까 그러니까 몸살약의 인삼패독산이 그렇게 좋습니다. 속도 좋아지고 몸살이 잘 듣고. 근데
사람이 몸살약이라고 해서 꼭 몸살만 있는 게 아니잖아요. 좀 있으면 또 기침 감기 생길 것 같고 막 이것저것 콧물도 나올 것 같고 막 그러잖아요. 그렇게 좀 복합 증상이 막 있을 것 같으면 그냥 갈근탕 주면 돼요. 갈근탕이 좀 더 종합이니까. 그렇게 구분해서 줄 수 있다. 자, 열이 오르락 내리락, 한내 왕열, 반표 반리, 막 이런 개념이 들어가기 시작하면은 좀 더 감기, 여기 중후반기라고 막 이 사람은 적어놨죠. 이 약사는. 중후반기라는 건 뭐냐? 내가 감기라는 거는 3일 정도 지나면 몸살이 사라져야 됩니다. 그게 감기예요. 그게 만약에 몸살이 안 사라졌으면 뭐죠? 그 독감이에요. 훨씬 심각한 감기든지 아니면은 내가 몸이 상당히 안 좋아서 반표반리로 들어가는 거거든요. 그럼 시오게지탕이나 소시오탕 이렇게 이걸 이 사람이 표현을 한 겁니다. 기침가래약, 기침가래약 보겠습니다. 자, 기침가래약 들어갔는데 이제 소콜 큐어, 소콜 코프엘. 근데 성분을 보니까 얘가 둘이 시리즈 같은데 거의 비슷한 것 같은데 기침가래 똑같고 근데 보니까 얘는 메틸에페드린이 진하게 얘는 트리메토키놀이 진하게. 자, 그래서 메틸에페드린이 뭐다? 기관지 확장제. 트리메토키놀이 뭐다? 중추성 기침 억제제. 똑같은 기침약인데 포인트가 살짝 다른 거죠. 아, 얘는 하나는 기관지 확장을 조금 더, 하나는 그냥 기침 억제를 조금 더. 이렇게 비슷하지만 다르다. 그리고 뭐 이런 것들도 있고요. 맹문동탕, 청패탕, 향성파족한. 자, 이거 두캅수 같은 것도 기침을 억제하는 이런 게 트리메토키놀로 해서 좀 더 설명할까요? 자, 봐보세요. 덱스트로메트로판이 중추성 기침 억제제, 노스카핀이 중추성 기침 억제제, 트리메토키놀 중추성 기침 억제제. 3개나 들어갔어요. 3개나. 그럼 잘 들어요? 안 들어요? 아주 잘 듣습니다. 두캅수. 근데 이 3개가 들어가면 됩니까? 안 됩니까? 돼요. 왜? 작용 기전이 3개가 다 달라요. 메커니즘이. 좀 이따 메커니즘 나올 겁니다. 메커니즘이 다르기 때문에 일로 치고 절로 치고 굴로 치고 중추지만 그래서 더 잘 듣는 겁니다. 중복해도 되고요. 그리고 다른 것들도 있고 소브레롤, 가래약, 소분할 캡슐이 있습니다. 소브레롤 이따가 또 설명할 거예요. 자, 이렇게 또 한 방울로 된 거, 기침이 잘 듣는 거 있고 뭐 이런 것도 있고 편도형 구풍해독탄 아까 전에 배웠고요. 이런 제품이 있다 보시고 노스카핀, 트리메토키놀 같은 중추인데 왜 덱스트로메트로판도 그렇고 아까 전에 그거죠. 잘 들어요. 이것도 또 구분해서 얘기할게요. 또 아직 안 나왔지만 기침가래약이 있는데 아세타미노펜이 들어가면서 기침가래약이 있고 아세타미노펜이 없으면서 기침가래약이 있고 어느 게 기침가래약이 잘 듣죠? 약이 더 세죠? 아세타미노펜 없는 게 더 센 겁니다. 아세타미노펜 있는 거는 몸살과 기침가래 약하게 그런 차이점이 있습니다. 제품 보면 일단 나와요. 자, 맹문동탕, 청패탕. 간단하게 청패탕과 맹문동탕 기억해 주시면 되겠습니다. 화농성 기침가래냐 마른 기침이냐 두 차이 있죠. 미리 배우고 가죠. 자, 마른 기침이고요. 마른 기침 아니에요. 화농성 가래 그 차이입니다. 그 차이를 일단은 그 차이를 이제 입력을 시켜놓고 청상보완은 또 세 가지를 또 입력을 다르게 합니다. 이건 만성기침, 마른기침, 화농성 가래의 기침, 이거는 오래된 만성기침. 보약은 다 뭐다? 만성적인 거, 오래가는 거. 그런 거를 이렇게 더 채워주고, 부족한 걸 채워주고, 더 몸을 좋게 해주고, 보약 같은 약입니다. 반화후박탕, 신목소리, 식도 이물감. 자, 음교산, 뭔지, 음교산이다, 뭔지 보고 바로 아셔야 돼요. 청패탕 뭐다, 맹문동탕 뭐다, 청상보완 뭐다. 그리고 이 자모라는 게 또 옛날에 유명했는데, 유명한 그 짜먹는 게 있었습니다. 이게 옛날에는 되게 많이, 인지도가 많이 있던 건데, 요즘에는 판매가 좀 안 되지만, 뭐냐, 기침억제, 가래 배출, 면역 보강, 이 한약들이 그런 한약들입니다. 다음 슬라이드 나오네요. 다음 슬라이드 보면은, 마황은 한약에서 마황은 이게 생약명이 뭐 에페드라 막 이렇게 됩니다. 그래서 에페드린이 들어간 거예요. 마황은. 그래서 에페드린은 교감신경 흥분제인데
마황에 뭐가 들어가 있냐? 슈도에페드린, 메틸에페드린 다 들어갑니다. 그냥 에페드린 전부 다 들어가기 때문에 이 마황이라는 거는 메틸에페드린, 기관지 이완, 슈도에페드린, 콧물 코막힘, 그냥 에페드린, 뭐 교감신경 항진 뭐 다 되는 거고, 길경, 도라지는 기침가래, 원지, 뭐 거담제, 인삼, 면역력, 뭐 하여튼 구아이페네신, 가래 뭐 이런 성분이다. 그냥 참고 삼아 보시는 겁니다. 외울 필요는 없어요. 그냥 이해만 한다. 기침가래에 사용되는 일반 이하품은 중추성 진해제가 있고, 말초성 기관지 확장제가 있고, 항히스타민제도 기침가래에 들어갈 수 있고, 거담제는 두 가지로 나눠서 객담 배출이냐, 객담 점액 용해냐, 뭐 분류를 하자면 두 가지로 나누자는 거고, 생약제제가 들어갑니다. 그래서 하나씩 보겠습니다. 자, 중추성 진해제, 그래서 오피오이드고요. 수용체에 작용합니다. 자, 노스카핀 오피오이드에 작용을 합니다. 그런데 또 이 시그마 오피오이드, 그리고 하여튼 이게 좀 달라요. 같은 오피오이드 계통이긴 한데 덱스트로메트로판하고 노스카핀하고 실질적으로 작용하는 수용체 위치가 조금씩 다르다. 그 정도까지만 합니다. 티페피딘도 이 비마약성 진해제라고 말은 하지만, 예를 들어가지고 트라마돌 아시죠? 배웠죠? 트라마돌이 비마약성 진통제인데 미국에서는 마약으로 분류되거든요. 그러니까 향정신성 의약품으로 분류되거든요. 실제로 중독작용이 있고, 그래서 비마약성 진해제도 마약류 수용체에 작용하는 겁니다. 결론은 분류만 뭐 향정이라든지 마약성이 분류가 안 돼 있는 것 뿐이지. 근데 결론은 이것도 하여튼 메커니즘이 살짝 다릅니다. 살짝 틀어져 있어요. 덱스트로메트로판과 비슷하기도 하지만 조금 다르게 작용을 한다. 그래서 막 성분이 이것저것 들어갑니다. 펜톡시베린, 이것도 뭐 비마약성이긴 한데, 그래서 항무스카린 활성도 있는데 카파와 미우도 작용을 한다. 뭐 이렇게 돼 있고, 클로르페라스틴, 이것도 우선 코데인과 유사하게 작용을 한다. 이렇게 돼 있고요. 레보클로페라스틴, 클로페라스틴과 비슷한데, 하여튼 간에, 비슷하지만 조금씩 작용이 다르다. 벤프로페린도, 벤프로페린은 코데인보다 더 높은 기침 억제 활성을 나타낸다. 뭐 이런 식으로 돼 있습니다. 근데, 하여튼 간에, 다 중추성 진해제다. 너무 이제 깊게는 들어가기가 또 너무 어렵습니다. 자, 기관지 확장제, 메틸에페드린, 트리메토키놀도 기관지 확장제, 둘 다 기관지 확장제다. 이 정도만. 그리고 디프로필린이 중추성 진해제냐, 기관지 확장제냐. 떼오필린, 디프로필린, 필린으로 끝나니까 기관지 확장제겠네. 잔틴 유사체겠네. 이렇게 그냥 보시면 되겠습니다. 구아이페네신 거담제인데 표면 장력 감소. 그래서 그리고 분비를 촉진한다. 객담 배출로 분비가 된다. 염화 암모늄도 분비를 촉진한다. 그런데 이거를 뭐 객담 배출제냐, 분비 점액 용해제냐 이렇게 외울 필요는 없는 게, 분류는 이렇게 해놨지만 두 가지 적용이 같이 있으니까 같이 있습니다. 같이 있기 때문에 좀 헷갈립니다. 구아이서펄산 칼륨도 점액 분비를 증가시켜준다. 아이비업도 폐를 확장시키고 기관지 분비선을 자극을 해가지고 생약제제인데 결론적으로 점액을 생성을 증가시킨다. 그래서 점액을 많이 분비하게 해준다. 플러스 뭐 다른 기능도 있다. 이렇게 보시면 되겠습니다. 자, 아셀틸시스테인 같은 경우에는 이산화황 결합을 분해해서 점도를 맑게, 그러니까 찐득한 거를 끊어가지고 묽게 해주는데, 이 시스테인이 들어가니까, 시스테인이 이게 간에서도 그렇고 간 말고 다른 세포에서도 그렇고 이 글루타치온을 증가시켜준다고 해요. 글루타치온을 증가시키기 때문에 항산화제로서도 좋고 여러 가지 기능이 있다. 글루타치온. 그리고 객단 배출 곤란에 좋다. 자, 카르보시스테인, 이게 점액의 구성 성분이 시알루미신이라고 있는데, 점액의 구성 성분의
합성을 촉진하기 때문에 결론적으로 점액의 그 구성 성분을 합성을 촉진하니까 점액이 늘어나는 거죠. 그래서 결론적으로 점액 분비가 증가가 됩니다. 증가가 되는데 그런데 또 점액 조절대로 분류가 되기도 하고 그래서 점액 용해제라고 분류해놨는데 점액 분비가 막 증가됩니다. 두 가지가 다 돼요. 브로맥신도 점액 분비를 증가시키고 또 결합을 끊고 그래서 객단 배출 곤란에 사용을 한다. 뒤에 일단 요점만 다시 이야기할 겁니다. 이것도 보시면은 암브록솔도 거기 안 적혀 있지만 다시 다운받으면 있는데 하여튼 표면 장력을 감소시키고 점액 선모 청소능을 증가시킨다. 그래서 점액 활성제로 분류가 되는데 결론적으로 객단 배출을 하는데 도움이 됩니다. 그래서 점액 분비 장애로 인한 기관지염에 사용을 한다. 근데 여기서 중요한 게 뭐냐면 중요한 거는 이제 메커니즘이 중요한 게 아니고 이제 요거 한번 보여드리겠습니다. 먼저 가볼게요. 봐보세요. 자, 소보레롤하고 차이점에 대해서 얘기를 할게요. 소보레롤은 선모 운동을 증가시킴으로써 그 가래 청소를 개선을 하는데 결론적으로 뭐냐면은 페포의 표면 활성에는 영향을 주지 않는데 결론이 뭐냐면은 이게 그 소보레롤 아까 소분할 캅셀에 그 설명서를 보게 되면 뭐라고 적혀 있냐면은 분비 기능이 항진된 근만성 호흡기 장애에 사용된다라고 설명서에 적혀 있거든요. 실제 허가가 이렇게 돼 있고 그러니까 무슨 얘기냐면은 과도하게 가래가 분비되는 사람한테 소보레롤을 쓰는 거예요. 가래가 과도하게 지금 나오고 있어서 이 가래가 잘 배출이 안 되고 그럼으로써 기침 가래가 더 악화된 사람. 그래서 선모 운동으로 가래를 빨리 청소시켜 주는 게 소보레롤입니다. 근데 앞에 거 보세요. 이게 전혀 정반대되는 이야기를 할게요. 점액 분비 장애 여기 가운데 적혀 있습니다. 그래서 암브록솔은 뭐냐면은 가래가 많이 분비가 안 되는 사람. 그러니까 가래가 찐득찐득하게 있어가지고 이거를 분비가 제대로 안 되고 그러니까 분비를 많이 시켜서 가래를 배출시키기 위해서 암브록솔이 쓰는 거고. 그래서 암브록솔과 소보레롤은 정반대 약이다. 똑같은 거담제인데 다시 한번 볼게요. 소보레롤은 가래가 너무 많이 분비되는 사람한테 쓰는 거고 암브록솔은 가래가 너무 분비가 안 되는 사람한테 쓰는 겁니다. 근데 점액 분비 장애 앞에도 보세요. 앞에도. 브로맥신도 백단계출 곤란. 이것도 점액 분비를 다 증가시키는 약이기 때문에 브로맥신도 그렇고 그러니까 암브록솔, 브로맥신, 아세틸시스테인 다 비슷한 겁니다. 비슷하게 가래가 잘 분비가 안 될 때 많이 분비하게 해서 배출하게 해주는 약. 자, 에르도시스테인에 대해서 또 이야기를 하면은 에르도시스테인은 아세틸시스테인과 비슷한데 얘는 플러스 알파 효과가 있어요. 뭐냐면은 세균의 부착성을 감소시킨다. 항산화 활성이 있는데, 그러니까 세균의 부착성을 감소시켜주는 플러스 알파 효과가 있다. 아세틸시스테인이 기본이고 더 잘 듣는 약, 더 플러스 알파 효과가 있는 약이 에르도시스테인이다. 그런데 에르도시스테인은 10일 이상 투여해서는 안 된다라고 되어 있습니다. 아세틸시스테인은 그런 거 없거든요. 그러니까 아세틸시스테인보다 더 세고 더 부작용 많은 약이 에르도시스테인입니다. 뒤에 다시 정리한 있으니까 보시고 생약제제 길경이 도라지다, 기침가래약이다. 행인이라는 게 뭐냐? 살구씨다. 살구씨는 기침약이다. 희한하죠. 살구씨 기침약입니다. 숨찬 기관지 천식약입니다. 살구씨가 행인. 세네가 코의 염증, 마황, 교감신경. 그래서 기침가래에도 되고 콧물 코막힘도 되고 슈도에페드린, 메틸에페드린 다 들어갔고요. 원지는 가래, 기침 이런 데 쓰는 약이다. 캐럴비 코프 그냥 이것도 그 뭐 리보플라빈 이런 아까 전 시간에 했던 그런 여러 가지 제형적인 특징 한번 읽어보시고 콜데원, 코프 보시고 자 맹문동탕 이야기하겠습니다. 맹문동탕은 마른 기침, 목이 건절건절하고 간질간질한. 자 맹문동탕을 습성 기침, 화농성 기침, 가래가 많이 끓는데 가래가 막 세균이 감염된 것 같아요. 그래서 기관지 염증이 생기고 그런 데에는 맹문동탕이
안 맞는 겁니다. 안 맞는 거예요. 안 맞고 맹문동탕은 그냥 건조한 기침, 마른 기침. 만약에 가래가 있다면 가래가 끈적끈적하게 달라붙는 기침. 그런 기침이 좋은 거다. 그래서 그렇게 되고 만약에 청패탕 먼저 보죠. 청패탕은 그 반대입니다. 청패탕은 뭐냐면은 그냥 단순한 마른 기침이 더 악화가 돼가지고 기관지 안으로 세균이 파고들었습니다. 그래서 소아과에서 진단을 할 때는 그 소아애가 모세기관지염, 그냥 기관지염, 내과에서. 그래서 기관지에 염증이 있다. 기관지 안으로 2차 세균 감염이 됐다. 그래서 거기에 분비물이 염증이 막 생기면서 전투가 벌어졌기 때문에 그 기관지 안에서 염증 부산산물로 가래가 막 나올 수 있어요. 그렇게 되는 화농성 가래. 그게 청패탕입니다. 그래서 그 차이점이 있습니다. 자, 맹문동탕은 그냥 마른 기침, 청패탕은 기관지에 염증까지 생겨서 화농성 가래는 청패탕. 청상보화는 오래된 기침인데 만성적인 기침, 그 다음에 야간 기침, 만성적으로 밤에 천식이 이렇게 심하면 그러면은 청상보화를 쓴다. 만성 호흡기 질환. 길경탕은 그냥 도라지탕입니다. 그냥 도라지탕은 정말 단순하게 아무것도 아닌 그냥 기침가래 약입니다. 이렇게 또 있고. 청패탕 이야기했고, 호흡기 염증. 시암탕은 또 시암탕이라고 있어요. 시암탕은 뭐가 다르냐면은 가슴이 아파요. 흉통. 그래서 기관지가 더 단순 기침이 아니라 더 기관지가 더 악화가 돼서 가슴 통증이 막 있을 때 이것도 좀 더 그 반표반리로 따졌을 때 좀 더 리로 안으로 더 들어간 거죠. 안으로 더 들어가서 폐가 염증인데 막 거기에 통증이 더 심해진 경우. 기침이 포커스가 아니라 기침할 때 그냥 흉통, 통증이 포커스입니다. 그래서 반표반리도 들어간 겁니다. 더 악화되고. 삼소음이라는 거 되게 많이 팔립니다. 이게 기본적으로 삼소음이 기침가래 지금 맹문동탕도 얘기했고 청상보화환도 얘기했고 청패탕도 얘기했지만 제일 많이 팔리는 건 삼소음이다. 왜? 삼소음은 그냥 막 주기가 너무 좋습니다. 그냥 막 주기가 좋고 진단이 필요 없고 그냥 실력이 없어도 그냥 삼소음만 무조건 주면 돼요. 왜? 만성기침이나 오래된 기침에 보약에 가까운 이런 처방이고 삼소음도 갈근탕과 마찬가지로 그냥 종합감기약입니다. 그래서 종합감기약으로 그냥 막 주기가 좋은데 기침가래가 있는 경우에 실제로 저도 옛날에 삼소음을 많이 줘봤는데 삼소음 주면은 다시 사러 옵니다. 좋다고, 잘 듣는다고. 정말로 기침가래도 잘 들어요. 그렇기 때문에 그냥 막 주기 너무 좋다. 이게 몸살에도 듣습니다. 삼소음은 그 위장 불편에도 듣고요. 그래서 그냥 종합감기약으로 판매하시는데 감기 초반의 종합감기약은 갈근탕, 감기 후반의 종합감기약은 삼소음. 얘는 후반약이에요. 그러니까 뭐 일주일째 됐어요. 일주일째 됐는데 감기가 안 나요. 기침도 하고. 그럼 그냥 삼소음이죠. 거기다가 양약 주면 됩니다. 그렇게 주면 아주 주기가 좋습니다. 자, 이것도 한번 볼게요. 자, 간질간질 마른 기침. 마른 기침이 당장 심하면은 맹문동탕. 자, 맹문동탕도 요즘에 되게 유명해졌어요. 유명해져가지고 약국에 와서 맹문동탕 주세요라고 원하는 손님들 되게 많습니다. 왜? 급성 기침, 급성 마른 기침에는 일단 맹문동탕 잘 들어요. 그래서 막 주면 좋습니다. 자, 발동 걸리면 끝없는 기침이라고 했는데 좀 더 악화된 기침을 갖다가 이렇게 표현했다라고 본다면 이 맹문동탕보다 좀 더 악화된 더 기관지 염증 이렇게 더 그냥 단순 감기가 있고 기관지 염이 있거든요. 이 분류 체제가 달라요. 그래서 기관지 염으로 더 발전한 경우에는 청패탕이 맞는 겁니다. 청패탕. 목에 가래가 걸린 듯한 불편함. 그래서 맹문동탕이 기침인데 가래를 좀 더 해결하기 위해서 거담제 양약을 따로 주는 이런 조합도 괜찮다고 보고요. 그냥 기가렉스는 기침의 포커스, 후루케어는 이거는 가래, 그냥 거담제거든요. 가래의 포커스. 그래서 기침 가래와 가래 이렇게 줘도 좋습니다. 두 가지 정도 보통 주시면 됩니다. 기침에도. 기침 가래약 이렇게 있는데 아까 전에 얘기했죠. 아세타미노펜이 들어간 거 거기에다가 기침 가래약이 있는 거 함량이 좀 낮습니다. 그런데 이렇게 아세타미노펜이 없고
기침가래가 들어간 거는 기침가래 함량이 결론적으로 플러스 마이너스에서 함량이 더 높습니다. 함량이 더 높기 때문에 기침가래약은 더 잘 듣는다. 자, 이것도 한번 보죠. 이것도 되게 이걸 판매하게 되면은 다음에 계속 살아옵니다. 계속 이걸 달라고 해요. 잘 들으니까. 왜 그러냐면은 메칠에페드린 기관지 확장, 노스카핀 중추성 진해제, 항히스타민제하고 또 들어갑니다. 항히스타민제가 이제 카르비녹사민이 들어가는데, 항히스타민제가 콧물에 들어갈 때는 콧물 코막힘 재채기 약이죠. 그리고 기침에 들어갈 때는 목에 간질간질거림. 항히스타민제가 목에 간질간질거림, 재채기, 이걸 완화시켜줄 목적으로. 그리고 구아의 설포산 칼륨은 이제 객단 배출제, 가래를 묽게, 그리고 덱스트로메트로판, 중추성 진해제, 이렇게 해서 기침가래약이 되게 된다. 원리. 그래서 일반적으로 뭐 거담제하고 맹문동탕을 주는 조합도 괜찮습니다. 맹문동탕은 마른 기침이기 때문에 이 가래를 이렇게 잘 배출하게 해주려면은 부족한 부분을 거담제로 부족한 부분을 두 가지로 줘도 된다. 그리고 기침가래약을 주고 거기에 이 청상보안을 만약에 판매를 했어요. 이 청상보안을 누구한테 판매했을까요? 오래가는 기침한테 판매를 했겠죠. 그런 약입니다. 오래가는 기침. 그러니까 지금 감기 걸려가지고 내가 감기 5일째인데, 감기 6일째인데 갑자기 기침이 심하다. 이런 경우는 맥문돈탕을 판매하는 거고, 기침이 끊이지가 않아요. 지금 막 옛날에 병원에서 처방 받아가지고 다 약을 먹었고, 그 다음에 지금 한 달째, 두 달째 됐는데 감기가 낫질 않아요. 그리고 이 남아있는 기침이 계속 오래가고 있어요. 그런 경우에 이렇게 약을 주면 되는 거죠. 그런 경우에 이렇게 약을 줬을 겁니다. 아니면은 또 기침가래에 좋은 미노를, 트로키로 또 줬을 거고. 기침가래, 구풍해독탄, 편도염을 줬는데 이제 가래, 또 모기로 넘어가는 증상이 있어서 거담제를 줬다. 그리고 용각산은 하나만 주던지 아니면은 미노레프 트로키, 기침가래가 보강이 되어 있는 빨아먹는 거를 주던지, 두 개를 주던지, 뭐 이런 식으로 판매하면서, 요거 보면은 지금 배웠기 때문에, 이거는 뭐 어떤 경우에 좋겠다, 뭐 어떤 식으로 좋겠다, 바로 이해를 할 수 있습니다. 자, 아까 전에 거담제 어렵게, 저도 헷갈려요. 저도 헷갈리는데, 이것만 보시면 돼요. 이게 뭐냐면은, 저 이렇게만 기억합니다. 메커니즘은 자꾸 까먹고. 자, 브로맥신은 점액을 묽게 하고, 점액을 증가하고, 그러니까 배출도 증가하고, 묽게도 하고, 그래서 두 가지 듀얼 액션이 다 있는 게 브로맥신. 근데 카르보시스테인은, 점액만 증가시키는 기능이 있어요. 그래서 점액 묽게는 못함. 근데 이것도 못 외워도 괜찮아요. 왜냐면 또 며칠 지나면 우리가 까먹으니까. 근데 까먹는데, 두 가지가 들어가 있는데, 두 가지가 어떻게 들어간 거죠? 하나는 브로맥신이고 하나는 카르보시스테인이죠. 근데 둘 중에 하나는 분비와 묽기하는 게 다 되는 거고, 하나는 둘 중에 하나만 되는 겁니다. 근데 이 조합으로 이렇게 하면은 두 가지가 더 잘 된다. 그래서 두 가지 집어넣었다. 그렇게 이해하시면 되겠습니다. 자, 그리고 아세틸시스테인하고 엘도스하고 차이점 다시 한번 이야기합니다. 자, 몇 번을 반복합니다. 아세틸시스테인 기본형, 점액을 묽게, 그리고 글루타치온을 증가시키면서 항산화 기능이 있다. 그래서 여러 가지 가래에 좋은데, 엘도스로 바꾸게 되면은 NAC, N-아세틸시스테인보다 성능이 올라갑니다. 성능이 올라가고 또 세균의 부착을 방지해주고, 대신에 부작용도 더 늘기 때문에 더 센 약이고, 얘는 열흘 이상 쓸 수가 없고, 뮤테라는 무한정으로 써도 되는 약이고, 그런 차이점. 그리고 암브록솔하고 또 차이점이 뭐냐면은, 이 암브록솔은 또 표면 활성제, 그래서 더 이렇게 묽게도 해주고, 그리고 가래 분비가 잘 안 되는 사람한테, 가래 분비가 적은 사람한테 또 더 좋은 약이고, 뭐 그렇게 해서 결론이 뭐냐면은, 그냥 가래 분비 상관없이 막 쓸 수 있는 게 얘네들인데, 가래 분비가 적은 사람, 암브록솔은 가래 분비가 적은 사람, 그리고 아까 전에 소보레롤, 소분할 캅세, 그건 뭐라고 그랬죠? 그건 가래 분비가 많은 사람. 그렇게, 그러니까 결론은 제가 무슨 얘기를 하려고 하는 거냐면은, 이게 다르다. 대충 분위기 파악을 하면서 기억을 하시면 되겠다. 호흡기계,
또 기타인데 이거는 또 이런 게 있어요. 여름 감기 제품이 따로 있습니다. 여름 감기. 여름 감기는 뭐냐면은 곽항전기산인데 이 여름 감기는 포커스가 설사입니다. 여름으로 인한 설사가 많이 들어가면서 각종 감기 증상이 조금 두루두루 되는 게 곽항전기산이다. 이렇게 여름 감기로 제품이 따로 있다라는 거 이거 뭐지 하면서 이게 뭘까 이렇게 생각하지 말고 그래서 해열 진통이 들어가 있고 전신권태 그 위장 기능 그래서 뒤에 또 있나? 예. 하여튼 설사나 배 아프고 몸살약입니다. 곽항전기산이. 자, 향성파적한 발성가다로 말을 많이 해서 강의를 많이 해서 수업을 많이 해서 노래를 많이 불러서 아니면은 하여튼간 목을 많이 써가지고 신목소리 그때 향성파적한이다. 향성파적한 신목소리 후두 불쾌감 이거 감기약 아니에요. 향성파적한은 전혀 감기약이 아니고 목을 많이 써가지고 목이 신목소리에 쓰는 약이다. 따로 있다. 반화후박탕 식도 이물감 이거 그 소화기계 시간에 배웠습니다. 신경성으로 목에 뭐가 있는 듯한 불안성 신경증인데 목감기 약도 되면서 소화기 약도 되면서 그 정도쯤의 약이다. 식도염 약으로 볼 수도 있는데 진짜 식도염이 아니고 약간 스트레스성 식도염 약이죠. 자, 이것도 한번 보면서 우리가 비판적인 평가를 한번 해보겠습니다. 자, 코데원에스 기침약이에요. 이거 콜데원 노즈가 좀 더 적합할 겁니다. 기침 말고 노즈로 소초뇨창에다가 콜데원 노즈로 기침으로 목이 쉰 상태. 그래서 일반 목감기 약하고 향성파적한 기침으로 목이 쉬었으면은 향성파적한은 목을 많이 써서 목을 쉰 게 향성파적한이고 기침으로 목이 쉬었을 때는 그냥 그 기침약이라든지 아니면 염증약 이런 거 그런 것 쪽이 좀 더 날 수도 있다. 그리고 몸이 쑤시고 아프다. 갈근탕 근육이완제 좋은데 이거 엔세이드 좀 부족할 수 있어요. 여기서 이 조합에서 갈근탕하고 이 근육이완제 복합제는 그 아세타미노펜하고 엔세이드 소량이 좀 들어가기 때문에 그냥 덱시부프로펜보다 통증이 좀 약할 수는 있습니다. 뭐 굳이 뭐 이렇게 태클을 걸자면 그렇게 태클을 걸 수 있고 콧물이 뒤로 넘어갈 때 코메키나하고 캐비전 이렇게 좋은데 아까 전에 갈천신 배웠잖아요. 갈천신하고 캐비전하고 콧물이 뒤로 넘어갈 땐 더 센 게 뭐죠? 갈천신이 더 셉니다. 캐비전도 좋긴 좋은데 컹컹거리는 오래된 기침인데 시암탕은 그 흉통 그리고 마인감소탕 소화천식약인데 뭐 이렇게 써도 되긴 하는데 오래된 기침은 그냥 삼소음이나 청상보완이 더 무난할 수도 있습니다. 그냥 오래가는 기침에 삼소음, 청상보완이 시암탕보다 더 좋을 수 있다. 왜? 뭐 흉통이 없으면 목이 기침을 안 하고 목이 붓고 칼칼합니다. 음교산, 구풍해독탕 이렇게 줬는데 자, 구풍해독탕은 편도염, 음교산 근데 그쵸 이렇게 줘도 되는데 음교산하고 구풍해독탄을 굳이 같이 쓸 필요가 둘 중에 보통 하나만 쓰면 되는데 그렇기도 하고 자 코막힘이 심한데 코스프레이는 이 코스프레이만 적어놨을 경우에는 코스프레이가 코막힘용 스프레이가 있고 비강 청소용 스프레이가 있다고 했잖아요. 그 두 가지를 좀 구분해서 코막힘용 스프레이를 쓰면 되겠죠. 일반 사람들은 모르니까 아무 스프레이나 썼다가는 코막힘이 아닌 걸 쓸 수도 있으니까 그렇게 태클을 한번 걸 수 있습니다. 자, 끈적한 가래와 기침동반, 맹문동탕, 청상보완. 끈적한 가래, 그 다음에 기침동반, 이렇게 끈적한 가래, 화농성 기침에는 청패탕이 맹문동탕보다는 청패탕이 날 수도 있다. 그렇게. 맹문동탕은 마른 기침, 청패탕은 습성 기침. 기력이 없을 때 경옥고 좋습니다. 인테반 이런 거 좋아요. 이런 거 판매할 수 있으면은 판매하고 이 가격이 비싸다. 싼 거 뭐 있죠? 쌍화탕. 싼 거는 쌍화탕입니다. 기력이 없을 때. 자, 이것도 조합이 좋은데 몸살에 진통소염제 뭐 타이레놀이든 진통소염제든 거기다 갈근탕 이 조합이 좋습니다. 기침가래에 약을 주든지
두 가지를 주든지 한 가지를 주든지 기침가래에 약하고 둘 중에 하나 맹문동탕을 주든지 청패탕을 주든지. 그래서 초기는 맹문동, 그 다음에 뭐 기침이 오래 갔거나 아니면 화농성 기침이거나 그런 경우에는 청패탕. 자, 인후염 NSAID에다가 구풍해독탕 좋아요. 구풍해독탕도 좋고 음교산소도 좋고. 자, 넘어갑니다. 코로나 진단 시작 그냥 보고 넘어가고요. 감기 예방. 감기 예방에는 에키네시아라고 있습니다. 에키네시아는 뭐냐면은 이렇게 액으로 된 것도 있고 알약으로 된 것도 있고 이렇게 여러 가지 제품이 있는데 결론이 뭐냐면은 에키네시아는 면역세포 활성화, 사이토카인 과다 분비 조절, 그 다음에 바이러스 침투 억제. 결론이 뭐냐? 바이러스 침투 억제가 에키네시아예요. 바이러스가 이미 침투한 다음에 효과가 있다 없다? 별로 없습니다. 침투 전에 효과가 좋은 거예요. 미리 방지하기 위해서. 그리고 이제 이런 제품도 있어요. 노즈가즈. 이거 뭐냐면은 코에 뿌리는 마스크. 코에 뿌리는 마스크인데 외출하기 전에 이렇게 미리 뿌려놓으면 어떻게 되냐면은 바이러스가 코 점막으로 들어와서 침투를 할 건데, 근데 바이러스 침투를 막기 위해서 물리적인 방어막, 화학적인 방어막, 듀얼 작용입니다. 그래서 보시면은 잔토모나스 발효 추출물이 물리적인 장벽을 형성해서 앞에 있나? 이걸로 볼게요. 자, 고분자 방어막이 잔토모나스 추출물입니다. 고분자의 방어막 코팅을 하기 때문에 바이러스가 이 안으로 못 들어간다. 그리고 바이러스가 이 안으로 들어왔어도 이 들어올 때 어떻게 들어오냐면은 이 수용체에 결합을 해서 들어옵니다. 바이러스가 뭐 ACE2 이런 수용체에 결합을 해서 세포 내로 침투를 하게 되는데 이 스파이크 단백질이 결합하는 것을 저해시킨다. 결론적으로 카모스타트가 화학적으로 수용체 결합을 막는다. 이런 메커니즘으로 감기 예방이다. 이렇게 말씀을 드리고, 주의사항에 대해서 말씀드리면은 주의사항도 이제 잘 읽어보세요. 읽어보시고 뭐 아세타민오펜 음주 관련 3잔 이상, 그 다음에 뭐 하루 최대량 이런 거, 과민 반응 천식 복용하지 말고, 그 다음에 뭐 이렇게 보시고, 그 다음에 요 15세 미만 어린이 레이 증후군은 뭐냐면 이 레이 증후군이 있는 사람한테, 그러니까 인플루엔자 감염이 의심이 있는 어린이한테는 주지 말아라. 그러니까 무슨 얘기냐? 병원 가서 진료받아라. 그 얘기입니다. 그러니까 증상이 심한 소아청소년은 소아과 진료를 받아라. 그렇게 적혀 있는 겁니다. 그리고 이런 사람들, 기저제한이 있는 사람들은 병원에서 진료받아라. 뭐 그런 얘기입니다. 그냥 일반인 아픔 사지 말고. 즉시 복용 중지하는 거 뭐 부작용이 있으면 즉시 복용 중지. 참고 삼아 그 설명서에 다 있으니까 설명서 한번 읽어보시는데 잘 읽어보시고, 감기약 구입 시 이거 주의하세요. 그 제가 직접 뭐 헬스조선에 기고한 내용 그대로인데 결론이 뭐냐? 다 아는 거. 알레르기 반응, 그리고 교감신경 코감기약이 혈압 올릴 수 있다. 그리고 감기약 항히스타민제는 졸리다, 운전주의, 위험한 기계조작주의, 그리고 항콜린 부작용이 있는데, 항콜린 부작용이 뭐죠? 구강건조, 시야의임, 오줌 누기 장애, 이제 전립선에 안 좋고 또 변비 이런 것들이, 마르고 건조한 항콜린 부작용, 녹내장이 악화될 수 있다, 변비가 더 악화될 수 있다. 그리고 일부 교감신경 흥분, 슈도에피드린 같은 거는 불면, 불안, 초조, 심장 두근거림 같은 교감신경 흥분성 부작용이 나타날 수도 있다. 이런 거 읽어보면은 다 아실 거고, 이렇게 보시면 되겠습니다. 예. 그리고 청소년들이 감기약으로 환각 목적으로 남용을 합니다. 디펜히드라민 성분이 환각 파티, OD 파티 해가지고 이 수면 주조제, 디펜히드라민, 그다음에 나이트용 이런 것들 많이 먹으면은 환각 작용이 나타날 수 있어요. 환각 작용. 왜 그러냐면은 뇌에서 아세틸콜린하고 도파민하고 균형이 있습니다. 아세틸콜린, 항콜린을 확 해버리면은 도파민이 올라가요. 그래서 도파민이 과다하다는 거는 마약 환각 작용이 나타날 수 있고, 이제 환각이 아니라 사실 선망입니다. 선망이기 때문에 아주 괴로운 환각이 나타날 수 있습니다. 벌레가 기어다니고. 로페라마이드도 머리로 안 들어가는 마약류인데 아주 극단적으로 과량을 복용하게 되면은 마약처럼 작용할 수 있고, 덱스트로메트로판도 마약류 중추신경 기침 억제제이기 때문에 마약처럼 작용할 수 있는 환각이 나타날 수 있다. 그런 거 간단하게 읽어보시고 마치겠습니다. 네, 감사합니다. 네.